দেশত যদি অ বাজি বর্মি অল যদি জামাই ধরে থাকি ফারে দে অই। কিয়ে আঁর দুলাভাই, কিয়ে তোঁয়ার দুলাভাই, কিয়ে অমুকর বইন জামাই, কিয়ে অমুকর অফিসার, কিয়ে সাব, এইল্লা হই হই বারি ইতারা যদি এ দেশত যদি বড় বড় দালান কুড়া বাঁধি ফারে দে অই, রিজার্ভ জাগাত, হনো ধরনর ঝামেলা ছাড়া, প্রশাসনরে ম্যানেজ গরি টিয়া ফইসা দিয়রে, ইতারা ইন বাই প্রশাসনত্তু চোগত ন ফরে। ওই এ দেশত যুন খেটে খাওয়া মানুষ, গরিব মানুষ আছে, এই এ দেশর আইন, নিয়ম, হারুন বেগ্গিন বাজি ইতারাল্লা। এই নিয়ম হারুন মানাইতো যাইয়রে গরিব মাইনষরে বাজি গালগারি দি দিয়রে, যে গরিব মাইনষর তিলে তিলে গড়ে উঠা স্বপ্ন ইন বেগ্গিন ভাঙিয়রে চুরমার গরি দের বাজি। আসলে ইন মনর মাঝে কত লাগে বাজি। তই আঁরা সরকাররে জানাইয়ুম দে কি, যারার রিজার্ভ জাগা সরকারত্তু লাগের, উচ্ছেদ গরি দিবো, ইবা অইলে আইনি প্রক্রিয়ার মাধ্যমে, তবে হ্যাঁ, ঠিক আছে, তবে ইতারারে পুনর্বাসনর ব্যবস্থা গরি দন। আর যে জাগার মাঝে ঘর বাড়ি ভাইঙ্গে, এডে আর ইয়াত্তে আরো দুই তলা, তিন তলা বড় বড় বিল্ডিং আছে এলাকা ইনত, তনরা সুন্দর গরি চন, তবে ইতারাল্লা হনো আইন নাই। ইতারা এগিনও সেম জাগাত, রিজার্ভ জাগাত, তবে ইতারাল্লা আইন হারুন নাই। ওই আইন হারুন বেগ্গিন এ দেশত গরিব মাইনষল্লা। ওই নিয়ম হারুন মানাইতে যাই গরিব মাইনষরে শুধু তিলে তিলে নষ্ট গরন। প্রত্যেকটা রিজার্ভ জাগা, হাঁস জাগা, ইনর ইক্কা যাইয়েরে চন। তই আঁরার বর্তমান যারা সচেতন মহল আছন, ইনর প্রতি একটু উদ্যোগ লইলে সবচাইতে বেশি ভালা অইবো, মানুষুন হষ্ট ন ফাইবো। সাবেক এমপি কমল সাব আইস্যিল আঁরার, ও এক সময় হইল দে কি, সরকারে ঘর বাঁধি দি ফারিবো তো ভাঙি ন ফারিবো। ও এক্কান যথেষ্ট সুন্দর হতা হইল, ও কিছু উদ্যোগ লইল। তই ইয়ানর পরিপ্রেক্ষিতে হনো ধরনর রিজার্ভ জাগাত হনো মিক্কা ঘর বাড়ি ভাঙচুর ন অয়, ন ভাঙে। যুনরে একেবারে তুলি দিল, কক্সবাজার সদরর মাঝে গিয়ার মাঝে উনরে পুনর্বাসনর ব্যবস্থা গরি দিল। ইয়ান অইল দে বাজি এক্কান জনপ্রতিনিধি অলর ক্রেডিট। তো ইয়ানর পরিপ্রেক্ষিতে যারা বর্তমান সচেতন মহল আছে, তারা যদি এই উদ্যোগখান লদে অয়, সবচাইতে এলাকাবাসীল্লা, নিরীহ মানুষল্লা সবচাইতে বেশি ভালা অইবো বাজি। আসলে আঁরার ব্যক্তিগত জাগাত্তি, এলাকার জাগাত্তি, সচেতন মহলর জাগাত্তি এই উদ্যোগখান 100% লইবার দরহার আছে। এ মানুষুন তিলে তিলে যিন স্বপ্ন গড়ি তুইল্লে, ইন বাজি ভাঙিয়রে নিমিষে শেষ গরি দের। তই এ মানুষর যদি স্বপ্ন ভাঙি যাগই দে বাজি, ইন গঠন গইত্তে মানুষর ইবাত্তে জীবন যাইবই। তবে স্বপ্ন পূরণ অইবার নয়। এতল্লাই ডঁর মাইনষত্তু সব সময় চা ফরিবো দে গরিব মানুষ কিভাবে বাঁচের।